మరి తన తల్లి గారికి మరి నడుము ఆపరేషన్ చేశారంట. అప్పుడు రక్తం సరిపోదు, ఇప్పుడు అలా చేయము అని వాయిదా వేసినప్పుడు తీర్మానం ప్రార్థన చేసుకొని సేవకుడు ద్వారా ప్రార్థన చేయించుకుందంట. మరి సేవకుడు ప్రార్థన చేసిన వెంటనే మరి ఆ రక్తము కూడా సమకూర్చి దేవుడు మరి ఆపరేషన్ జరగటానికి దేవుడు కార్యం చేశాడని సాక్ష్యం ఇస్తుంది. మరి తన తల్లిగారి పట్ల కార్యం చేసినందుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. అమ్మాయి సాక్ష్యం ఇస్తుంది. మరి జ్యోతి తన కూతురు విషయమై సాక్ష్యం ఇస్తుంది. మరి నేను శుక్రవారము ఎంతో బలహీనతగా ఉంది, ప్రార్థన చేశాను. మరి చనిపోతానేమని ఏడ్చినప్పుడు నాకు ఎంతో కన్నీరు వచ్చింది. మరి ఆ బిడ్డకి ఏమీ కాకూడదని ప్రార్థన చేశాను. మరి జ్వరంలో ఉన్నప్పుడు దేవుడే స్వస్థపరిచాడమ్మా అని సాక్ష్యం ఇస్తుంది. తన కుమార్తె నిమిత్తం అందరి ప్రార్థన సహాయం కావాలని అడుగుతుంది. మనం అందరం కూడా మీ వ్యక్తిగత ప్రార్థనలో జ్యోతి విషయమై ప్రార్థన చేయమని మనం చేస్తున్నాం. మరి దేవుడు తన కుమార్తె విషయంలో కార్యం చేసినందుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. సాక్ష్యం ఇస్తుంది. తన అక్కయ్య మనవరాలకి మరి గుండెల్లో మరి 3 బెజ్జాలు ఉన్నాయంట. మరి ఆ బెజ్జాలు ఉన్నప్పుడు ప్రార్థన చేసుకుందంటే ఎలాంటి ఆపరేషన్ జరగకూడదు ప్రభా, మందులకే తగ్గిపోవాలని. మరి తన భర్త విషయంలో కూడా ఒక గుంటలో ఉన్నప్పుడు ఒక పెద్ద రాయబడ్డదంట. మరి తల మీద పడాల్సిందమ్మా, దేవుడు తప్పించాడని. ఈ 2 కార్యాల నిమిత్తం సాక్ష్యం ఇస్తుంది. దేవుడు ఎస్తేరు పట్ల, తన మనవరాల పట్ల, తన భర్త పట్ల కార్యం చేసినందుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. చూడండి, రిబికాకు సాక్ష్యం ఇస్తుంది. మరి ఈ చెవు వినపడలేదంట. వినపడినప్పుడు పాస్టర్ గారి చేత నేను ప్రార్థన చేయించుకున్నానమ్మా. మరి దేవుడు నన్ను స్వస్థపరిచాడు. మరి ఒక ఎలర్జీ లాగా వచ్చింది కాలుకి. అప్పుడు కూడా ప్రార్థన చేయించుకున్నాను. మరి నేను కూడా ప్రార్థన చేసుకున్నా, సేవకుడి ద్వారా కూడా ప్రార్థన చేయించుకున్నా. మరి దేవుడు నా పట్ల గొప్ప కార్యం చేసి స్వస్థపరిచాడని సాక్ష్యం ఇస్తుంది. మరి రిబికా పట్ల దేవుడు కార్యం చేసినందుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఆమె మరి మార్తమ్మక్క సాక్ష్యం ఇస్తుంది. బాకీలన్నీ కూడా తీరిపోయినాయి అమ్మా. నేను దైవ సన్నిధిలో ప్రార్థన చేసుకున్నాను ప్రభా. మరి అప్పులు ఎంతో మందికి తీర్చావని మరి సేవకుడు సాక్ష్యం ఇస్తున్నాడు. మరి నేను కూడా సాక్ష్యం ఇవ్వాలి ప్రభా, నా పట్ల కూడా మీరు కార్యం చేయండి, అప్పులు మొత్తం తీరిపోవటానికి నాకు కార్యం చేయమని. మరి 7 లక్షల బాకీ అంట. 7 లక్షలు కూడా దేవుడు తీర్చాడు అని సాక్ష్యం ఇస్తుంది. సంవత్సరంలో 7 లక్షల బాకీ దేవుడు తీర్చాడని సాక్ష్యం ఇస్తుంది. దేవుడు అక్క పట్ల చేసిన మేలుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం స్తోత్రం స్తోత్రం. ఆమేన్. మరి వారం నా భర్త మందిరానికి రావాలని ప్రార్థన చేసుకున్నానమ్మా. అలాగనే దేవుడు నా పట్ల కార్యం చేశాడు. మరి ఒక సాక్ష్యం, నా తల్లికి మరి టైఫాయిడ్ జ్వరం వచ్చింది. మరి స్వస్థత దేవుడు ఇస్తే నేను సాక్ష్యం చెప్తాను. ప్రార్థన చేసుకున్న తీర్మాన ప్రార్థన ఆలకించిన దేవుడు ఈ 2 విషయాల్లో కార్యం చేశాడని సాక్ష్యం ఇస్తుంది. దేవుడు చేసిన మేలుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఆమేన్. నాగమణి సాక్ష్యం ఇస్తుంది. చూడండి, తన తల్లికి గుండెకి థైరాయిడ్ వచ్చిందని చెప్పారంట. మరి పాస్టర్ గారి చేత ప్రార్థన చేయించానమ్మ మా అమ్మకి. మరి ఎలాంటి థైరాయిడ్ రాదు అని సాక్ష్యం ఇచ్చాడు దేవుడు. మరి నా ప్రార్థన, సేవకుడు చేసిన ప్రార్థన ఆలకించి దేవుడు మేలు చేశాడని సాక్ష్యం ఇస్తుంది. దేవుడు చేసిన మేలుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఆమేన్. దేవుడు చేసిన కార్యాలన్నిటిని బట్టి మనసారా స్తోత్రాలు చెల్లిద్దాం. 2 చేతులు ఆకాశం వైపు ఎత్తి ఆమేన్. ఇక అందరూ లోపలికి వచ్చి మటసంగా కూర్చోండి. ఇక అటు ఇటు తిరగొద్దు. వాక్యంలోనికి వెళదాం. అయ్యా, ఇది హల్లెలూయా, స్తోత్రం, క్రైస్తల హల్లెలూయా. ఒక చిన్న ప్రార్థన. పరిశుద్ధుడైన తండ్రి, సర్వాధికారి అనే యేసయ్యా, నీకు స్తోత్రం. పాటల ద్వారా, స్తుతి ఆరాధన ద్వారా, సాక్ష్యముల ద్వారా నాయన మీరు మహిమ పొంది ఉన్నారు. వాక్యమైన దేవా, అత్యల్పుడును, ఎన్నిక లేని వాడును,
అయ్యా నీ సన్నిధిలో నాయన నీ లోటుకు యోగ్యత లేనివాడును, నీ వైపు కన్నులెత్తి చూచుటికైనా యోగ్యుడిని కానయ్యా. నా ప్రేమ నా మంచితనాన్ని బట్టి కాదు కానీ నీ ప్రేమను బట్టే ఈనాటి దాకా బ్రతికించి నీ సన్నిధిలో నాయన మరొకసారి నీ సేవకుని బలపరచండి. కూర్చుని బిడ్డలందరినీ అభిషేకించండి. ప్రతి ఒక్కరికి దేవా వినగలిగిన మనస్సు, వినగలిగిన చెవులు, గ్రహించగలిగిన మనస్సు ప్రతి ఒక్కరికి నిశ్చయముగా మీరు దయచేయండి. నీ ఆత్మతో నింపండి, బలపరచండి. వాక్యానికి అడ్డుగా ఉన్న ప్రతి అడ్డులు, ఆటంకాలు తొలగించి సమాధానపరచమని యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమేన్, ఆమేన్. హల్లెలూయా.